بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މިހާރަކަށް އައިސް ވިޔަފާރިއާ ފައިސާގެ މުޢާމަލާތްތަކުގަ މަކަރާ ހީލަތް ހަދާ އޮޅުވާލުމަކީ އަޅުމެންގެ މުޖުތަމަޢުގަ އާއްމުވަމުންދާ ޖަރީމާއެއް. މިފަދަ ކަންކަމީ ޙަޤީޤަތުގަ ދޭދޭ އަފްރާދުންގެ މެދުގަ އަދި މުޖުތަމަޢުގެ މެދުގަ މި އޮންނަ އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، އަޚުވަންތަކަމަށް ބުރޫއަރާ، އެ މުޖުތަމަޢެއްގަ ނަފްރަތާ، ރުޅިވެރިކަމާ، ޢަދާވާތްތެރިކަން ޢާއްމުވެގެންދާނެ އަޚްލާޤީ ވަބާއެއް. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުން، މާތްވެގެންވާ އިސްލާމް ދީން އަޅުމެންގެ މައްޗަށް މިފަދަ އެންމެހާ ކަންކަން ނަހީ ކުރޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގަ ބާޠިލު ގޮތުގަ ނުކާށޭ. މި ބާބަކީ ލޮބުވެތި އަޚުން، ވިޔަފާރިއާ މުޢާމަލާތުގެ ބާބަކީ އެންމެންހެން ޝާމިލުވާނެ ބާބަކަށްވާތީ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރަށް ގިނަ އިރުޝާދުތަކެއް، ވަރަށް ގިނަ ނަހީތަކެއް މި ބާބުގަ އައިސްފައިވޭ. އަޅުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ގޮތުގަ، މި ކަންކަމުގަ ވިޔަފާރިއާ މުޢާމަލާތާ އަދި އެނޫންވެސް ކަންކަމުގަ މި މަކަރާ ހީލަތް ހަދާ އޮޅުވާލުމަކީ އެއީ މުއުމިނުންގެ ސިފައެއް ނޫން. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، من غشنا فليس منا. ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަންމެން މުސްލިމުންނަށް ނުވަތަ ތިމަންމެން މުއުމިނުންގެ މަކަރާ ހީލަތް ހަދާފި މީހަކީ ތިމަންމެން މުސްލިމުންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ މުސްލިމުންގެ ސިފައެއް ނޫން، އެއީ މުއުމިނުންގެ ސިފައެއް ނޫން، އެއީ ތަޤްވާވެރިންގެ ސިފައެއް ނޫން، އަދި އެއީ ޞާލިޙުންގެ ސިފައެއް ނޫން. އަދި ކިއެއްތަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ ގޮތުގަ ކީރިތި ޤުރުއާނުގަ އެއީ މުނާފިޤުންގެ ސިފައެއް. ނަރަކާގެ އެންމެ އަޑީގެ އަހުލުވެރިން، ޖަހަންނަމާގެ އެންމެ ފުނުގައިވާ އަހުލުވެރިން، މުނާފިޤުންގެ ސިފައެއް މީސްތަކުންނަށް އޮޅުވާލާ މަކަރާ ހީލަތް ހެދުމަކީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މުނާފިޤުންގެ ވާހަކަ ބަޔާން ކުރަމުން ވަޙީ ކުރައްވާފަ ވަނީ، يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. އެބައިމީހުން ހީކުރާ ގޮތުގަ އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށާ މުއުމިނުންނަށް އޮޅުވާލަނީއޭ. ތިމަންމެން އީމާން ވެއްޖެއީމޭ ބުނެ، ޙަޤީޤަތުގަ އީމާން ނުވެ، ބޭރުފުށުން އިސްލާމްކަން ދައްކައިގެން އެބައިމީހުން ހީކުރާ ގޮތުގަ އެބައިމީހުން ﷲ އަށާ އެބައިމީހުން މުސްލިމުންނަށް މުއުމިނުންނަށް އޮޅުވާލަނީއޭ. ނަމަވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ ގޮތުގަ އެއުރެން އެ އޮޅުވާލަނީ ޚުދު އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ކަމުގަ މެނުވީ ނުވޭ. އެބައިމީހުންނަށް އެކަން ނޭނގެނީ. އެހެންވެ ލޮބުވެތި އަޚުން، އޮޅުވާލުން، މަކަރާ ހީލަތް ހެދުން އެއީ ޖަހަންނަމާގެ އެންމެ އަޑީގެ އަހުލުވެރިން ކަމުގައިވާ މުނާފިޤުންގެ ސިފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ މިފަދައިން ކަންތައް ކުރާ މީހުންނަށް ވަރުގަދަ ވަޢީދުގެ ބަސްފުޅު ވަޙީ ކުރައްވާފަ. އިންޒާރުގެ ބަސްފުޅު ވަޙީ ކުރައްވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ويل للمطففين. މިނެކިރުމުގަ މަކަރާ ހީލަތް ހަދާ އޮޅުވާލާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެހެންވީމާ، އޮޅުވާލާ މަކަރާ ހީލަތް ހަދާ އެންމެންގެ މައްޗަށް މި ވަޢީދުގެ ބަސްފުޅު އަންނާނެ. ދުނިޔެމަތީގަވެސް އަދި އާޚިރަތުގަވެސް އެބައިމީހުން މި ގެއްލުމާ ހަލާކާ ކުރިމަތިލާން ޖެހޭނެ. އަޅުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ގޮތުގަ، މި ވިޔަފާރިއާ މުޢާމަލާތާ އަދި އެނޫންވެސް ކަންކަމުގަ މީހުންނަށް އޮޅުވާލާ މަކަރާ ހީލަތް ހަދާ މީހުންނަކީ އެއީ ޖަހަންނަމާގެ އަހުލުވެރިން. އެކަލޭގެފާނު އެއްފަހަރެއްގަ މި ޖަހަންނަމާގެ އަހުލުވެރިންގެ ފަސް ބާވަތެއްގެ ބަޔަކު ބަޔާން ކުރެއްވި ހިނދުގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި، އެމީހެއްގެ ދަހިވެތިކަން ވަންހަނާވެފަ ނުވާ ކިތަންމެ ކުޑަ ކަމެއްގަ ނަމަވެސް މީސްތަކުންނަށް މަކަރާ ހީލަތް ހަދާ މީހުންނޭ. ޖަހަންނަމާގެ ފަސް ބާވަތެއްގެ ބަޔަކު ބަޔާން ކުރެއްވި ޙަދީޘެއްގަ ބަޔާން ކުރެއްވި ބައެއް މިފަދައިން ކަންކަމުގަ މީހުންނަށް އޮޅުވާލާ ޚިޔާނަތްތެރިވާ މީހުންނަކީ ވެސް ޖަހަންނަމާގެ އަހުލުވެރިންނޭ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، މި ވިޔަފާރިއާ މުޢާމަލާތުގެ ބާބުގަ މިފަދަ ވަޢީދުގެ ބަސްފުޅުތައް އައިސްފައިވާއިރުގަ، މި ބާބަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރިވެ، ތެދުވެރިވެ، އަމާނާތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ބަޔަކަށް ގިނަގުނަ ސަވާބާ ދަރުމަވެސް ލިބޭނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ މަތިވެރި މަގާމްތަކަށް އެމީހަކަށް ވާސިލުކޮށްދޭނެ ކަމެއް މި ވިޔަފާރިއާ މުޢާމަލާތުގެ ބާބުގަ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އެކީގަ މީސްތަކުންނާ މުޢާމަލާތް ކުރުމަކީ. އަޅުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ގޮތުގަ، التاجر الصادق الأمين المسلم مع الشهداء يوم القيامة. ޙަދީޘް ކުރައްވަނީ، ތެދުވެރި އަމާނާތްތެރި މުސްލިމް ވިޔަފާރިވެރިޔާ ވާހުށީ ޝަހީދުންނާ އެކީގައި ޤިޔާމަތުގެ ދުވަހުގަ. ކޮންފަދަ ބޮޑު މާތްކަމެއްތޯ؟ ތެދުވެރިކަމާއެކީ، އަމާނާތްތެރިކަމާއެކީގަ މީސްތަކުންނާ މުޢާމަލާތް ކުރާ ވިޔަފާރިވެރިންނަށް ޤިޔާމަތް ދުވަހުގަ އެބައިމީހުން ތިބޭނީ ޝަހީދުންނާއެކީ ޝަހީދުންގެ މަޖިލީހުގައި. އެއީ ކޮންމެ ކޮންމެ ބަޔަކަށް ލިބޭނެ ނިޢުމަތެއް ނޫން. އެހެންވީމަ ވަރަށް މަތިވެރި ފުރުޞަތެއް ވިޔަފާރިވެރިންނަށް ލިބިފަ މިއޮތީ. އެބައިމީހުން ވިޔަފާރީގަ ތެދުވެރިވެ، އަމާނާތްތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، އެބައިމީހުންނަށް މި ދަރަޖައަށް ވާޞިލްވެވޭނެ. އަދި އަޅުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ގޮތުގަ، ވިޔަފާރީގަ ތެދުވެރިވެ އަމާނާތްތެރިވުމަކީ އެއީ އެ ވިޔަފާރިއެއްގަ ﷲ ތަޢާލާ ބަރަކާތް ލައްވާނެ ކަމެއް. ޙަދީޘް ކުރައްވަނީ، فإن صدقا وبينا بورك لهما في بيعهما. ދެމީހަކު ވިޔަފާރި ކުރާ ހިނދުގަ އެ ދެމީހުން ވެސް މި ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އެކީގަ އެ ވިއްކާ އެތީގަ ވާ ޢައިބުތަކުގެ ވާހަކަ ވެސް ދައްކާ، އެ ފޮރުވާނުލާ ވަންހަނާ ނުކޮށް، އެ ޢައިބެއް ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ޢައިބުގެ ވާހަކަ ވެސް ބަޔާން ކުރުމަށް ފަހުގަ ވިޔަފާރި ކޮށްފި ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވިޔަފާރިއެއްގަ ބަރަކާތް ލައްވާނެ. ދެން ޙަދީޘް ކުރައްވަނީ، وإن كتما وكذبا محقت بركة بيعهما. ދެ މީހުން ވިޔަފާރި ކުރާ ހިނދުގަ ދޮގު ހަދާ، މަކަރާ ހީލަތް ހަދާ، އޮޅުވާލާ، ޢައިބުތައް، އެ މުދަލެއްގަވާ ޢައިބުތައް ފޮރުވާ ވަންހަނާ ކޮށްފި ކަމުގަ ވަނީނަމަ، محقت بركة بيعهما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވިޔަފާރިއެއްގަ ބަރަކާތެއް ނުލައްވާނެ، އެ ވިޔަފާރިއެއްގަ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާނެތެ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުމެން ހީކުރާ ގޮތުގަ އަޅުމެންނަށް މީހަކަށް އޮޅުވާލައިގެން މުދާގަނޑެއް ވިއްކާލެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެ ލިބުނީ ވަރަށް ބޮޑު ފައިދާއެއް. ނަމަވެސް ޙަޤީޤަތުގަ އެ ވިޔަފާރީގަ އެ ފައިސާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ބަރަކާތެއް ނުލައްވާނެ. ކޮންމެއަކަސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވިޔަފާރިއާ ފައިސާގެ މުޢާމަލާތުގަ މަކަރާ ހީލަތް ހަދާ މީހުންނަކީ ޙަޤީޤަތުގަ އެބައިމީހުންގެ އީމާންކަން ބަލިކަށިވެ، ދުނިޔެއަށް އެބައިމީހުން ހެއްލިގެން ގޮސްފައިވާ، ޣާފިލުވެފައިވާ ބައިތަކެއް، ޣާފިލުވެފައިވާ މީހުންތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވާކަން އެމީހެއްގެ ހިތުގަ އަބަދުމެ އޮންނަ މީހަކު މިފަދަ ކަމެއް ނުކުރާނެ. ލޮލުގެ ޚިޔާނާތްތެރި ބެލުންތަކާ ހިތުގަ ފޮރުވިފައިވާ، ވަންހަނާވެފައިވާ ކަންކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާކަން ދަންނަ މީހަކު، އަބަދުމެ އެކަންކަން ހިތުގަ އޮންނަ މީހަކު މިފަދަ ޖަރީމާތަކަށް އަރައެއް ނުގަންނާނެ. އަޅުމެން ބުނާ ބަސްތަކާ ކުރާ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަލާއިކަތް ބޭކަލުން ލިޔުއްވަމުން ގެންދަވާކަން އަބަދުމެ ހިތުގަ އޮންނަ މީހަކު މިފަދަ ޖަރީމާއަކަށް އަރާ ނުގަންނާނެ. އަޅުމެންގެ އަތްފައިގެ ގުނަވަންތައް އަޅުމެންނާ ދެކޮޅަށް ޤިޔާމަތުގެ ދުވަހުގަ ހެކިދޭނެކަން މި އަބަދުމެ އަޅުމެންގެ ހިތުގަ އޮންނަ ނަމަ، މިފަދަ ޖަރީމާތަކުން އަޅުމެން އެއްކިބާވާނެ. އެހެންވީމަ، މިފަދަ ކަންކަމަށް ޙަޤީޤަތުގަ މީސްތަކުން މި އަރާގަންނަނީ، މިފަދަ ކަންކަމުން ޣާފިލުވެފައިވާތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވާ ކަމާ، ދެނެވޮޑިގެންވާ ކަމާ، މަލާއިކަތް ބޭކަލުން އަޅުމެންގެ ޢަމަލުތައް ލިޔުއްވަމުން ގެންދަވާ ކަމާ، އަޅުމެން މީސްތަކުންނަށް މި މަކަރާ ހީލަތް ހަދާ، މި މަކަރާ ހީލަތް ހެދުމަށްޓަކާ މި ބޭނުންކުރާ ގުނަވަންތައް ޤިޔާމަތްދުވަހުގަ އަޅުމެންނާ ދެކޮޅަށް ހެކިދޭނެކަން، އަޅުމެން މިފަދަ ކަންކަމުން ޣާފިލުވެފައިވާތީ، މިފަދަ ކަންކަން ހަނދާން ނެތިފައިވާތީ، ޙަޤީޤަތުގަ އަޅުމެން މީގެ ތެރެއިން ބަޔަކު މިފަދަ ޖަރީމާތަކަށް މި އަރާގަންނަނީ. މީ ޙަޤީޤަތުގަ އަޚްލާޤީ ވަރަށް ބޮޑު މުޞީބާތެއް، އަޚްލާޤީ ބޮޑު ވަބާއެއް، ސުލޫކީ ޖަރީމާއެއް. އޭގެ ސަބަބުން މުސްލިމުންގެ މެދުގަ، މުޖުތަމަޢުގެ މެދުގަ މި އޮންނަ ބަދަހި ސަފްތަކަށް މި ބުރޫ އަރާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، މުޖުތަމަޢުގެ އަފްރާދުންގެ މެދުގަ މި އޮންނަ އިތުބާރު ގެއްލިގެންދާނެ ޖަރީމާއެއް، ވަބާއެއް. އަޅުމެން އެހެންކަމުން މި ފަދަ ކަންކަމުން އެއްކިބާވާން ޖެހޭނެ. މިކަމާ މެދުގަ މި ބާބުގަ އައިސްފައިވާ ވަޢީދުގެ ބަސްފުޅުތަކާ މެދުގަ ވިސްނާ، އަދި މި ބާބުގަ އައިސްފައިވާ އަޅުމެންނަށް ޘަވާބާ ދަރުމަ ލިބޭނެކަން، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ މަތިވެރި މަޤާމްތަކަށް ވާޞިލު ކޮށްދޭނެ ކަމަށް އައިސްފައިވާ ނުޞޫޞްތަކާ މެދުގަ ވެސް އަޅުމެން ވިސްނާލައިފި ކަމުގަ ވަނީނަމަ، މިފަދަ ކަންކަމުން ދުރުހެލިވާން އަޅުމެންނަށް ލިބޭނެ ބާރަކަށް ކަމުގަ އެކަންކަން ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެން އަދި އަޅުމެންގެ މުޖުތަމަޢުތަކުން މިފަދަ އަޚްލާޤީ ނުބައި ސުންޕާ ވަބާތަކުން އަޅުމެން ޠާހިރު ކުރައްވާށި. އަދި އެފަދައިން ކަންތައް ކުރާ މުޖުރިމުންގެ ކެހިވެރި މަޅިތަކުން އަޅުމެން އެންމެން ސަލާމަތް ކުރައްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته.